ปิดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป๋นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป๋นไปต๋ามทุน ตี้พวกคุณได้ก่อทำมา ขอเปิดต๋ำนาน 1,300 กว่าปี๋ แม่จามเทวีสร้างพระเจดีย์ตี้วัดดอยน้อย พร้อมเจดีย์โขงอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่ว ฟ้าธานี ตั๋วจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธามาร่วมสร้างบุญ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญ คนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตื่นจื้นขึ้นมาก็มาฟังรายก๋าน รายก๋านนี้เปิ้นก็ตั้งจื้อว่ารายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมเสียงทองนี้ก็ดำเนินรายก๋านบริหารเวลาโดยอาตมาภาพเนาะ พระชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ก็ได้มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาตี้อยู่ตังบ้านตังจองกั๋นเนาะ บางต้านบางคนก็ตื่นจื้นขึ้นมาละ หรือว่านอนบ่หลับก็มาฟังรายก๋านตุ๊ลุง บางคนเปิ้นก็หลับไหลอยู่ในห้วงแห่งความนิทรา เวลาเหมาะอี้ก็ก๋านหลับก๋านนอนเนาะ เป๋นก๋านพักผ่อนสายต๋านะ ศรัทธาญาติโยมตังหลาย วันนี้พร่ำว่าเป๋นวันพระวันศีลตวยเน่อ วันพระกฐินก็ ศรัทธาก็จะได้เกียมเนื้อเกียมตั๋ว ทำหุงหาอาหาร ทำสำรับกับข้าว ไปวัดไปวากั๋น ถ้าใผพร้อมเนาะ ใผมีความพร้อม ตี้เปิ้นติดใจ๋โฮมวัดโฮมวาก็ดี หรือว่าเปิ้นมีภาระหน้าตี้ก็ โอ้ ไปกะก๋างพรรษานะ เข้าพรรษาก็ปอแล้วตวยนะ ไปเซาะเบ่หาเงิน ก็บ่เป๋นหยังนะ ศรัทธา ไปต๋ามตี้เวลาเฮามีได้ ก็ขงขวายไป เฮาจะไปปี๋นึ่งเมินๆ ได้ไปเตื้อนึ่งก้า วันครบรอบวันเกิดก้าอี้เนาะ แต่ว่ากลางพรรษานี่ตึงไปอยู่แล้วนะ เดือนจี๋ปี๋ใหม่ก็ตึงไป แต่ว่าวันธรรมดานี่ โอ้ ไปก๋านไปงาน โดยเฉพาะตี้เปิ้นก๊าเปิ้นขายนี่นะเนาะ ศรัทธา เปิ้นเป๋นป้อก๊านายขายนี่ บ่ลำจะได้ไปวัดเนาะ ต๋ามตี้ญาติปี้น้องตุ๊ลุง เปิ้นเป๋นป้อก๊าแม่ขาย เมินๆ นี่เปิ้นก็ไปหยอดเตื้อนึ่ง ก็ไปทำบุญก็ไปนักเนาะ ไปเป๋นครอบครัว ไปตานหลวงหลายตวยเอกอะ ก็แล้วแต่เนาะ ใผสะดวกจะไปวัดไปวาก็บ่เป๋นสัง วัดก็คืออยู่ตี้จิตตี้ใจ๋ วัดจิตวัดใจ๋ ยกวัดมาบ้านก็ตึงได้อี้นะ แต่ก๋านทำบุญเฮาก็ไปวัดไปวา เข้าไปในโขงแก้วอารามตังสามนี่ มันได้ใจ๋ มันเถิงพร้อมนะ เข้าเถิงศาสนพิธี ไปไหว้พระเจ้า ไปขอโจขอปอนกับตุ๊ลุงเขาเอกอะนะ มันได้ใจ๋ แล้วก็มันสร้างความปีติยินดีตวยเนาะ อิ่มเอิบในบุญกุศลตวยนะ ศรัทธาญาติโยม ฉะนั้นวันนี้เป๋นวันพระวันศีล ใผตี้มีความพร้อมนะ ตี้จะไปวัดไปวา วาระโอกาสออกวาสาแล้วนี่ ไปพ่องไปพ่องก็บ่เป๋นหยังเอ้ยนะ ศรัทธาเนาะ แต่ว่าใผความพร้อมไปก็ได้ ก่อนอื่นตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ นั้นนะ ตุ๊ลุงก็จะขอนำไหว้พระเอกเกินเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับตนกับโต กับครอบกับครัว กับลูกหลานตานเต้าเนาะ ขจัดปัดเป่าโพยภัยอันตราย เสนียดจังไรตังหลาย มลายหายสิ้นไป หนีไก๋แสนโยชน์แสนวา นำปาเอาสิ่งตี้เป๋นมังคละ เป๋นมงคล เข้าคุ้มเข้าโฮ่หอเฮือนเฮาเนาะ หื้อได้อยู่ดีมีสุข มีความสุขกายสบายใจ๋ ปุ้นจากภัยไก๋จากเวร เป๋นครอบครัวตี้อบอุ่นเน่อ อ้าว พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สกกาเลนะ พุทธัง อภิปูชยามะ อิมินา สกกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สกกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสธัมมสารถิ สัตถา เทวมนุสสานัง พุทโธ ภควาติ สวากขาโต ภควตา ธัมโม สันทิฏฐิโก อกาลิโก เอหิปัสสิโก โอปนยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปฏิปันโน ภควโต สาวกสังโฆ อุชุปฏิปันโน ภควโต สาวกสังโฆ ญายปฏิปันโน ภควโต สาวกสังโฆ สามีจิปฏิปันโน ภควโต สาวกสังโฆ ยทิทัง จัตตาริ ปุริสยุคานิ อัฏฐ ปุริสปุคคลา เอสะ ภควโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกรณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ชยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคเล อปราชิตปัลลังเก สีเส ปฐวิโปกขเร อภิเสเก สัพพพุทธานัง อัคคัปปัตโต ปโมทติ สุนักขัตตัง สุมังคลัง สุปภาตัง สุหุฏฐิตัง สุขโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมจาริสุ ปทักขิณัง กายกัมมัง วาจากัมมัง ปทักขิณัง ปทักขิณัง มโนกัมมัง ปณิธิ เต ปทักขิณา ปทักขิณานิ กัตวานะ ละภันตัตเถ ปทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตราโย สุขี ทีฆายุโก ภวะ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย สวดพุทธคุณ ธรรมคุณ สังฆคุณ ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา วัดวาอาราม ข่วงแก้วตังสาม แล้วก็มาปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวานะ ได้มานำกิ๋นนำตาน นำจิตนำใจ๋ นำศรัทธา นำกึ๊ดนำสร้างเนาะ นะ ปกป้องดูแลวัดวาอาราม เฝ้าวัดเฝ้าวา ได้มาปิ๊นหน่อเนื้อนาบุญ ศรัทธาได้มาทำบุญสักการะปู๋จากราบไหว้เนาะ วัดก็ปิ๊นตี้พำนักพักจิตพักใจ๋ ศูนย์รวมน้ำจิตน้ำใจ๋ของป้อออกแม่ออกศรัทธา ปิ๊นของส่วนรวมตึงหมดตึงเส้ง เวลาเฮามีก๋านมีงานเนาะ ก็ตั้งแต่ถ้วยหวานจานจ๊อน โต๊ะตั่งม้านั่ง เก้าอี้โต๊ะเต็นท์ เฮาก็ขนไปขนไป นิมนต์ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรไปทำพิธี เจริญพระพุทธมนต์กา สวด พุทธมนต์ก้าอี้นะเนาะ ได้ปึงปาอาศัย วัดก็ปึงบ้าน บ้านก็ปึงวัดอี้นะ ต่างฝ่ายต่างสามัคคีกั๋น เป๋นน้ำนึ่งใจ๋เดียว ปองดองรักใคร่กั๋นเนาะ ศรัทธา ป้อหลวงแม่หลวงก็ดี ก็ขอหื้อมีสุขภาพสมบูรณ์แข็งแรงเน่อ มีสุขภาพสมบูรณ์แข็งแรง เป๋นร่มโพธิ์ร่มไทรของลูกของเต้านะ ตุ๊ลุงก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุเนี่ยเน่อ เป๋นกู่เป๋นกีมไปเน่อหลวงเน่อ ฟังน้ำฟังธรรมไป จะนั้น ป้อบ้านแม่บ้านเนาะ จะขับรถขับลาออกคุ้มออกโฮ้ก็มีสติก่อนสตาร์ทรถ มันนักมันหลายเนาะ ไปทำธุระ ไปกาดไปลี ไปดีมาดี ทั้งขาไปทั้งขากลับเน่อ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางคืนสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะชง เวลาตั้งแต่ตี 3 เถิง 5 โมงเนาะ ดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรม อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ องค์คลุงในเมืองก็ฟังกั๋นมาตั้งแต่ตุ๊ลุงทองมาแล้วเน่อ นะ คืนนี้คืนหลวงคืนใหญ่ไปไก๋นะ ศรัทธา ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวา สำนักวิปัสสนาเน่อ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอฝาง เมืองฝางก็ฟังกั๋นหลาย ศรัทธานะ ปู๊นน่ะ ไชยปราการ แม่อาย ฝาง โพธิ์แผว ดอยลาง ฟังกั๋นครอบคลุมกั๋นหมดเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโงเน่อ ตำบลน้ำบ่อหลวง อำเภอสันป่าตองนะ FM 103.50 เมกะเฮิรตซ์ โดยปี้อ้ายรุจิสมบัติ เงาคำเน่อ เจ้าของสถานี ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิตเน่อ โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาละนะ ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่มปู๊นเน่อ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงพ่อท่านพระครูมงคลวิสิทธิ์เน่อ หลวงป้อใหญ่เฮาเจ้าคณะอำเภอแม่แจ่มนะ ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยโตย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางนะ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ชุมชนคนเหนือเขื่อนนี้ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM เน่อ 903.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์เน่อ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุ มจร วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานีเฮาเนาะ แล้วก็ขอบคุณอาจ๋ารย์แอม ดีเจแอม ตวยเน่อ เจ้าหน้าที่คอนโทรลลิงก์สัญญาณหื้อปี้น้องลำปางนะ มาก็ฟังกั๋นหลวงหลาย FM 106.50 นี่นะ ปี้น้องลำปาง เขลางนคร นะ ก็ฟังกั๋นหลาย สีคำเรดิโอ อันนี้ปี้น้องบ้านไก๋นาเหลืองนอกปู้นเน่อ อำเภอเวียงสา จังหวัดน่าน FM 92.50 เมกะเฮิรตซ์เน่อ นี่ก็เป๋นรายจื้อรายนามเนาะ ของเจ้าของคลื่นสถานีตี้เปิ้นมีจิตใจ๋อันงดงามเนาะ นำเอารายก๋านของครูบาอาจ๋ารย์ไปออกรายก๋านของต้านนะ โดยไม่ต้องเสี้ยงกับสปอนเซอร์ เปิ้นถวายเวลานะ แล้วก็ครูบาอาจ๋ารย์เปิ้นก็จะมาอู้ อย่างตุ๊ลุงนางอู้นางจ๋ากับป้อออกศรัทธาเนี่ยนะ เป๋นก๋านตี้ว่าประคับประคองย้อมจิตย้อมใจ๋ก่อนตี้จะตี๋นฟ้ายกนี่เนาะ ต๋อนเจ๊า ต๋อนเจ๊านี่อากาศมันโล่งสบาย สมองมันก็ปลอดโปร่งโล่งสบาย แล้วก็เฮาตื่นจืนขึ้นมาได้ฟังเสียงตี้เป๋นมังคละเป๋นคนเนาะ เสียงน้ำเสียงธรรมนี่ ถือว่ามีบุญแถมวันนึ่งเน่อศรัทธา เฮามีบุญแถมวันนึ่ง เพราะว่าเฮามีลมหายใจ๋อยู่ ได้ทำกิจกรรมก๋านงานอะหยังต่างๆ อยู่กับลูกกับหลานไปอยู่ แล้วก็ได้ยินเสียงไก่ขันอยู่อี้นะเนาะ ได้สร้างบารมีกั๋นไปแถมเนาะ ศรัทธาญาติโยม ได้ไปวัดไปวาวันพระวันศีล เฮาบ่ได้ไปก็บ่เป๋นสัง วันนี้ก็จะมีกิจกรรมยกวัดมาบ้าน ก็จู้เอาหื้อตุ๊ลุงเดี่ยวเนาะ หื้อไหว้พระฮับศีลโยงเข้าบาตรก้า สร้างจินตนาก๋านเอา สร้างจินตนาก๋านก็เหมือนกับเฮาไปวัดไปวาเอี้ยก่ะนะ ก่อนนี้ โอ้ย แต๊ๆ เฮ้ย อ๋อ สมัยครูบายังมรณภาพเปื้อนะ ป้ออุ๊ยเนี่ย ป้อหลวงเนี่ยนะ ตุ๊เน่อเนี่ย ไปแล้วเตื้อก็ไปตึงเจ๊าตึงแลงไปอู้กับครูบา ครูบาเส้งบุญไปก็หน่อเนื้อเจื้อไข หรือว่าหน่อเนื้อนาบุญก็มาแถมเอ้ยนะ วัดวาอารามตึมขาดพระเณรแน่ พระเณรเฮานี่ก็บางเตื้อบางทีนี่เปิ้นก็บ่ใจ้คนบ้านเกิดหินเกิดเฮา ใจ้น้ำเกิดหินเกิดเฮา ลูกหลานของปี้น้องตังอื่นตังไก๋เอ้ยนะเนาะ เปิ้นมาสร้างบารมี มาอยู่กับวัดกับวาเฮาหลายวัดหลายวาเน่อศรัทธา ตี้จะมาดูแลวัดวาอาราม บริหารจัดก๋าน เป๋นตุ๊หลวงสมภารเจ้าวัดนี่นะ เปิ้นบ่ใจ้เป๋นหน่อเนื้อนาบุญบ้านเฮา ลุกตี้อื่นตี้ไก๋มาเอี้ยเนาะศรัทธา เฮานี่มุ่นเปิ้นมาอยู่ มาเป๋นเก๊าเป๋นก๋าน ก๋านกึ๊ดก๋านสร้าง มาทำพิธีหยังต่างๆ อี้กั๋นเนาะ กั๋นเฮาไปวัดก็หันพระหันเณรนี่มันปลื้มอกปลื้มใจ๋ ดีอกดีใจ๋ สร้างความปีติ ไปตานโก๊ข้าวโก๊น้ำนะ ซ้ำเตื้อก็มีเอาไปกิ๋นเนี่ย พระเจ้าอะนะ ตวยเนี่ย ก็เฮาบ่ได้ปอนแถมเหมาะเอี้ย อันได้บุญนี่ก็ได้อยู่ แต่เฮาบ่ได้ปอนเตื้อนะ เอาไปกิ๋น ตุ๊ลุงทาปันปอนนะ เอวังโหตุ ดีแล อาจ๋ารย์ในวันนี้ก็หากว่าเป๋นวันดีอะ เปิ้นปันปอนโวหาร หำหิหำไฮไป ตานโก๊ข้าวหื้ออี่ป้อก็ดี ตานโก๊ข้าวหื้ออี่แม่ก็ดี เปิ้นหำไปดูเนาะ ไปฮอดเมื่อเจ๊าขอหื้อปิ้นข้าวง่าย เฮาก็เถิงว่ายะถาก็หยาดน้ำไปอะ ศรัทธา นะ ฉะนั้นก็ปึงปาอาศัยกั๋นไปเน่อ วัดปึงบ้าน บ้านปึงวัด มีความปรองดองฮักใค่สามัคคีกั๋น สันปี้สันน้อง ตุ๊เจ้าตี้เปิ้นมานี่ก็บ่ใจ้เป๋นปี้น้องลูกหลานบ้านเฮา ลุกตี้อื่นตี้ไก๋มาก็มาสร้างความเจริญ กึ๊ดสร้างห้างแป๋งนะ ได้ปกสร้างห้างแป๋งหลายอันหลายอย่าง หลายอย่าง อันนั้นก็กับต้านพระครูนะ ดูเปิ้นแป๋งอะ อี้นะ อันนั้นก็ครูบาเนี่ยเปิ้นแป๋งเอี้ย อันนั้นก็ตุ๊ปีเนี่ย นั้นตุ๊น้าเปิ้นแป๋งเนี่ย ก็เตอ โอ้ บ่ใจ้คนบ้านเฮา เอี้ย คนเฮานี่กั๋นมีบุญนี่บ่ได้มาปะกั๋นนะ ศรัทธาเนาะ มีบุญได้กึ๊ดได้สร้างได้ห้างได้แป๋งตวยกั๋นนี่ เปิ้นจะหื้อสดมาแผวปี้ มาบ้านเฮาปี้นะ ซ้ำเตอเป๋นตุ๊เจ้าไทยอะนะ ศรัทธา เปิ้นอยู่ตางกรุงเทพฯ กรุงไทย บ่ เปิ้นมาเป๋นตุ๊หลวงบ้านเฮาอี้ก็มีนะ บางวัดนี่นะ ศรัทธา ต๋อนนั้นก็เอาใจ๋ดูแลกั๋น เป๋นกองหนุนเน่อ ศรัทธา นะ นักรบต้องมีกองหนุนนะ หนุนเสบียงอาหารนี่ก่ะ นะ เพราะว่าตุ๊เจ้านี่ก็ฝากต๊องฝากใส่กับปี้น้องจาวบ้าน ถ้าว่าเปิ้นใส่บาตรก็ได้ฉัน ถ้าเปิ้นบ่ได้ใส่บาตรก็บ่ได้ฉันนะ ศรัทธานะ วัดเฮาก็แป๋งดีแป๋งงาม แต่ขาดพระเณรนี่ก็ โอ้ มันก็บ่ใค่โม่นเนาะ ศรัทธาเนาะ เอาละ ตุ๊เอ้ย ไปอู้นักอะ วันนี้เป๋นวันพระวันศีลตวยแล้ว ก็เป๋นวันเสาร์ตวยหลวง เฮาก็จะมีกิจกรรมเนาะ ยกวัดมาบ้านนะ ยกวัดมาบ้านก็คือหมายความว่าเฮาจะมีก๋านสุมาแก้วเจ้าห้าโกฏหาก สุมาแก้วห้าประก๋านนี่นะ แล้วก็โยงเข้าบาตร โยงเข้าพระเจ้ากั๋นไป เพราะนั้นศรัทธาก็ตั้งอกตั้งใจ๋ กิจกรรมยกวัดมาบ้านจะมีเฉพาะเป๋นวันเสาร์ และวันนี้สุบจับวันศีลตวยเนาะ 8 ค่ำเดือนแฮมนะ เนาะ เดือนยี่แฮมมานี่ 8 ค่ำแล้วศรัทธา อ้าว ต่อไปเฮาจะทำกิจกรรมเนาะ ยอมอกยอมใจ๋ วันนี้บ่ได้ไปวัดก็เอาจั่วเนี่ยเนาะ อ่ะ โยงขันกั๋นต่อไป พร้อมแล้วว่ากั๋นพร้อมกั๋นไปเลย นะมามิ พุทธัง คุณะสาคะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อัจจะโย โน ภันเต อัจจะกัมมา ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเต สุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะติ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมะตัง วา อะกาละวัง วา อะกาสิมหา ติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติระตะนะตะยัง อะนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะระติกัณหาตุ คัมมันตุ สัพพัง โตสัง อายะติง สังวะริสามานา ปุเนวัง กะริสสามะ สัญจิจา โตสัง อะสัญจิจา โตสัง สัพพัง โตสัง คัมมันตุ โน จบไปอย่างนี้แล้วหลวงเอ้ย ว่าตวยแตนเออ เอา ต่อไปสุมาเข้าภิกขาหารเนอ นะมามิ ตุปะปุพพะราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจา ปะมะเตนะ วา อะสัญจิจา ปะมะเตนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง คัมมันตุ โน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะปุพพะราชาทาเน โอทานะภิกขาหาราทาเน สหปริวาราทาเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจา ปะมะเตนะ วา อะสัญจิจา ปะมะเตนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง คัมมันตุ โน จบไปแถมอย่างนึ่งแล้ว ต่อไปก็สุมาปู๋จาข้าวพระเจ้าเน่อ ปู่ลาม ปู่ลามเอิ้นมาแล้ว ตางน้องป่องมันน่ะ ปู่ลาม เครื่องมันบ่ดีนะ ไฟฟ้าดับอ่ะ เครื่องก็เหมือนกั๋นนะหลวงเน่อ ไมค์เนี่ยนะ เวลาเขาฮ้องเพลงเนี่ย คลื่นหงอ่ะ เด้อเด้อ เด้อเด้อ แล้วปู่เขาฮ้องเพลงกั๋นน่ะ พวกเจ้าเนี่ยนะ เอาทำพิธีเอาแล้ว ก๊กก๊กไหนก็ได้ เออ นั่น ตี้อื่นปู้นนะ อ่ะ ต่อไปสุมาข้าวพระเจ้าเน่อ โยงข้าวพระเจ้า อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน จบไปแถมอย่างนึ่งแล้ว บทสุดท้ายเด้อ จะโยงเข้าบาตรเน้อ โยงเข้าบาตรก็เป๋นกระติกก็ดี เป๋นข้าวก่องก็ดีนะ ไขฝาอีกกำนึ่งเกินนะ เจาะใส่โฮปู้น อายออกจุ่ง จุ่ง จุ่ง จะไปไขมื้นหื้อ มันจะยิน เอา ว่าพร้อมกั๋นไปเลย สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ปู่จ๋ารย์เปิ้นว่ากำไว้หมดแล้ว เข้ากองใผเข้ากองมันเน้อ ต๋อนนี้นี่เปิ้นจะลุกไปใส่บาตรนี่ จะเดิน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 ไปหน่อยเน้อ ปุ๊ดก็สะลุงว่ะ ปุ๊ดก็คันว่ะ มานึ่งเห็น มันนั้นเหลนก็ลงกะล่างนะ ก้อยๆ เน้อ ศรัทธาเน้อ ไปฟ้าว ไปฟ้าว ไปตั้งแถวปู้น หน้าโฮงครูบาปู้นเน้อ ไปตั้งแถวหน้าโฮงครูบาปู้นนะ เอา ขะโยม ขะโยม กะละมังตังเป๊ ซามูไร ข้าวสาร แก้วคำ มา จูเขาไว้แน่หมด ไปกู้หมู่งุ่มไว้หั้นน่ะ สูเขาอะ ซอข้าวไถออกบาตรก้า ข้าวสอบ กะละมังตังเป๊ ศรัทธาก็ย้ายแถวกั๋นเน้อ เตวบุตร ป้อจายอยู่แถวหน้า เตวดา สุภาพสตรีแม่ญิงอยู่แถวหลัง อ้าว ก่อนตี้เฮาจะใส่บาตรก็โยงข้าวเจาะใส่เก๊าใส่โฮต๋ามแบบไทยเน้อ ว่าโตยปู่จ๋ารย์ดังต่อไปนี้เน้อ ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอารย์ในอนาคตกาลโน้นเทอญ เอาแล้ว ตุ๊ลุงทาเขามาแล้ว มา ใส่บาตรก็ก้อยเยาะก้อยหยองเน้อลงเน้อ ไปฟ้าว ไปอู้กั๋นดังหื้อนะ ก้อยจะไปเอามือเหลนถูกบาตรเน้อ ก้อย สุโขโหมะ สุโขโหมะ ไปใจ๋ใจ๋ สุโขโหมะ ได้ตึงครอบครัว ว่าครูบาว่านะ สุโขโหมิ ได้คนเดียว ถ้าสุโขโหหมด บ่ได้สักอย่าง เอา ตี้ตั๋วปอทาเปียนะ เข้าลุ้นบาตรอะ มา มา ไปไหน จูข้า มา มา เข้าลุ้นบาตร เข้าลุ้นบาตร เนี่ย เขาตึงเดิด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 เนี่ย เอาดำเลย ตั๋วปอทา เอาดำเลย นี่ บิณฑบาตเข้ามาแล้ว คนก็หลงก็หลาย วันนี้ โอ้โต มาตึงต้าน สจ. ต้านนายก มาแผวต้านสารวัตร มาเถิงกำนัน สารวัตรกำนัน เนี่ย มา อบต. สท. ดู ต้าน ผอ. เฮาก็มาเน้อวันนี้นะ อุ้ย ได้ฮับเกียรติ คนมาหลาย จะไปลืมแมสเน้อ ใส่แมสเด้ ป้องกั๋นตั๋วดีๆ เน้อ ใผจะมีเถิงคิวฉีดยาก็ไปฉีดเด้ ในเมื่อว่าเปิ้นมากั๋นพร้อมละ ตุ๊ลุงทาเขาขึ้นอยู่บุญแตนอาสน์สงฆ์เรียบร้อยเนาะ ขึ้นบนอาสน์สงฆ์เป๋นตี้เรียบร้อย ต่อไปนี้ก็จะเป๋นกิจกรรมเน้อ เฮาก็จะไหว้พระ เฮาก็จะได้ฮับศีลนะ ก่อนตี้เฮาจะได้ฮับศีลมังคละห้าข้อนั้นก็ เอาพระครูอ้อยหน่อยนะ พระครูอ้น ต่อไปเฮาจะได้จุดเทียนธูปปู๋จาพระรัตนตรัย เสียงมันโลงเนี่ย พระครูวันนี้อู้กับเครื่องดังอะ บินดังหมดเนี่ย พระครูอ้นนะ เสียงกับลำโพงอด โอโรด วันนี้ได้รับเกียรติจากป้อกำนันเนาะ จะได้เป๋นตั๋วแทนประธานมาจุดเตียนธูปปู๋จาพระรัตนตรัย เอา ป้อล่าม ป้อล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน ศรัทธาเฮาเงียบนะครับ เงียบ เงียบนะครับ ขณะนี้ป้อกำนันก่ำลังจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านเงียบนะครับ เอาละ ต๋อนนี้กำนันเปิ้นก่ำลังจิเตนเนาะ เอาอัน ผู้จ้วย ผู้จ้วย ผู้จ้วยบ้านเฮาอะ เกณฑ์ เกณฑ์ขันศีลหื้อตุ๊ลุงทากำ เกณฑ์ขันศีลกำ เอาละ เอาละเน่อ ต๋อนนี้ได้เวลานะโลงเน่อ 3 วัน 7 วันก็มาปันศีลหื้อไอ้เต๋อ ป้อเขาแม่เขาบ่ได้ไป บ่ได้ไปอันวัดไปวาก็เอาไอ้เนี่ยเน่อ จู๋ไอ้เนี่ยเนาะ เออ จู๋ไอ้เนี่ย อ้าว ผู้จ้วย ผู้จ้วยเกณฑ์ขันศีลเลยเน่อ ต่อไปเอาปู่จ๋ารย์ วันนี้ขอใจ๊บริการป้ออาจ๋ารย์ ป้อหนานคำเน่อ ปู๊นเปิ้นอยู่ปู๊นสันเจดีย์หิมปิง สันเจดีย์หิมปิง หนองปลาสวาย ปี้น้องหนองปลาสวายฟังกั๋นหลายนะ เปิ้นว่านะ เอาเลยปู่จ๋ารย์ เอาเลย มันหล้าแล้ว ไฟไหม้หลองเข้า เปิ้นจะไปมัดหอมกั๋นอยู่ เปิ้นจะไปใส่ลำไยกั๋นอยู่ เอาเลย มะยังภันเต โอ้ ก็เดี๋ยว ก็เดี๋ยว ไว้ใหม่ ไว้ใหม่ เอาวิสุงไอ้กำเนาะ มันว่าติสรเณมาเมิน เอาวิสุงไอ้กำ เอาละปูน เอาละปูน มะยังภันเต วิสุง วิสุง รักขะณัตถายะ ติสรเณนะ สหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยังภันเต วิสุง วิสุง รักขะณัตถายะ ติสรเณนะ สหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยังภันเต วิสุง วิสุง รักขะณัตถายะ ติสรเณนะ สหะ ปัญจะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมณีสิกขาปะทังสมาธิยามิ อิมานิปัญจสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย สาธุ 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 อิตังตาน โอ้ กะเดี๋ยวกับปู่จ๋ารย์ เปิ้นเยียะห่าวยัน เอ๊ะ ปอนานค่ำเนี่ยนะ ก็ไปอิตังเนี่ย เปิ้นยังบ่ได้เอาปอนนั่นดิ โอ้ อาจ๋ารย์เฮานี่ใค่ห่าวไปหน่อยนะ ปอนานค่ำเนี่ย อยู่มาเน่อ อ่ะ หลังจากนั้นเฮาเอาศีลแล้วเนาะโลงเนาะ เก็บไว้ดีๆ นะโลงเนาะ ศีลห้านี่ก็มันจะหลายนี่นะ แต่ถ้าว่าคนตึงโลกนี่นะ ศีลห้าข้อกั๋นถือหมดเลยนะ เปิ้นว่ามันต้องมีตำรวจ มันต้องมีทหารเนาะนะ คอกหลวงละปูนเจียงใหม่ เปิ้นว่าตุ๊บขว้างได้เลยว่ะ คนจะอยู่อย่างศีลอย่างธรรมนะ ตี้มันฆ่าฟันบั่นแตงกั๋นตึงมื้อตึงวัน ก็เพราะคนเฮามันมีศีลได้โลงเนาะ เปิ้นยับกั๋นตึงวันก้าหยังก้าอะนะ อันนั้นฮักษาไว้ดีๆ โลงเน่อ ฮักษาไว้ดีๆ แต่ว่ามันหายสักข้อสองข้อก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปันแถมนะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะอ่านสวดนะ พญานกยูงทองกั๋นเน่อโลงเน่อ พญานกยูงทองนี่ก่อนไปหาอาหาร ไปล่าเหยื่อกา ไปเสาะวาหากิ๋นในแพะในเถื่อนในป่า เปิ้นจะต้องบทสวดบทนี้เน่อ นะ เปิ้นเรียกว่าพญานกขุม ไปไหนแคล้วคลาดปลอดภัย เหมือนกับศรัทธาเนี่ย วันนี้น่าจะไปไหน ไปเหนือไปใต้ ไปใก้ไปไก๋ ก็ขอเดินทางแคล้วคลาดปลอดภัย ตุ๊ลุงจะเป๋นตั๋วแทน ใผสูตรใดก็ว่าตวยเน่อ ถ้าใผสูตรใดก็เป๋นหยัง คุ้มครอง ปกป้องคุ้มครองแคล้วคลาดปลอดภัย อุเทตยัญจะ กุมา เอกราชา หริสสะวะโน ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หริสสะวะนัง ปะทะวิปะภาสัง ตะยะสะกุตา วิหาเรมุ ทิวาสัง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตยัญจะ กุมา เอกราชา หริสสะวะโน ปะทะวิปะภาโส ตัง ตัง นะมัสสามิ หริสสะวะนัง ปะทะวิปะภาสัง ตะยะสะกุตา วิหาเรมุ รัตติง เย พราหมะณา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะละยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง สาธุ อันนี้เป๋นอันบทสวดนะ บทสวดพญานกยูงทองนะโลงเน่อ โอ้ มันเริ่มติดแฮ้ว ติดบ่วงแฮ้วของนายพรานสักเตื้อ ประวัติความเป๋นมานี่แม่น้อยกาดนัดเปิ้นเล่าหื้อฟังแล้วเน่อ อันนี้นะ โอ้ แคล้วคลาดปลอดภัยนะโลงเน่อ อยู่ดีมีสุขนะ ไปไหนมาไหนธุรกิจใดๆ ก็ขอราบรื่นเน่อ ภารกิจวันใดวันนี้วันไหนไหนก็ขอหื้อราบรื่นเรียบร้อย ต๋อนนี้ไปนะ อย่าหื้อแถมตุ๊ อย่าหื้อแถม โอ้ ก็อันนี้ก็จะโยงขันโลมนี่ก่ะนะ โยงขันโลมแบบย่นยอนะ แหมผู้ก็เอาติ๋มสูตรของอาจ๋ารย์พระครูวรธรรมนาถ อันนี้คุณโลมนะโลงเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ข้าจักนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 กุณมาแม่โพธิ์ศพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจ๋ารย์ 10 คุณกรรมฐาน แปด คุณไฟมีหก คุณลมมีเจ็ด คุณแม่ธรณี 21 คุณพระคงคา 12 คุณอัคระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุรปริสุทธศีลมี 27 คุณพระอรหันตาคือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอาสาสะปัสสาสะนิวาสะอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยาเจ้า 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนา พระคุณเจ้าตังหลายเหล่านี้จงมาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงจีวิตไป สังขารไป ปี๋ใด เดือนใด วันใด ยามใด คืนใด ดังอั้นก็ดี ผู้ข้าขออาราธนาคุณพระเจ้า คุณเจ้าตังหลายจงมาเปิดประตู๋มหาพระนิพพาน คือเวียงแก้วเนรปานแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว โยมเอ๋ย อันนี้เป๋นอันสวดคุณรวมเน่อ ลงเน่อ สวดคุณรวม ต่อไปยังแหมตุ๊ก็สัพเพสัตตาอันนี้นะ เฮาจะมีก๋านอันแผ่เมตต๋าเน่อ ลงเน่อ ก่อนตี้จะแผ่เมตต๋าหื้อเปิ้น แผ่เมตต๋าหื้อตั๋วเองก่อนเน่อ ลงเน่อ แผ่เมตต๋าหื้อตั๋วเก่าไว้ก่อนนะ ว่าตวยกั๋นเลย พร้อมกั๋นไปเลยเน่อ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้แผ่เมตต๋า แผ่เมตต๋าหื้อกับต๋นตั๋วของเฮานะลุงเน่อ นะ เฮานี่มันมีเตวบุตรเตวดาคุ้มครองอะ เตวดาภัยมันนะลุงเน่อ เตวดาคุ้มครองนะ ปกปักฮักษาเน่อ เอาต่อไปเฮาแผ่เมตต๋าหื้อสัพพสัตว์ตังหลายนะลุงเน่อ สัพเพสัตตานะ เอาว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว แผ่เมตต๋าเป๋นตี้เรียบร้อยแล้วลุงเอ๋ย ต่อไปเอาเป๋นไทย อะไรทำไมก้ำเจ็บแอวหน่อยเน่อ นะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาลถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย แผ่เมตต๋าไปแล้ว เหลือแถมสองรายก๋าน สองรายก๋านหยังตุ๊ โอ้ ก็เฮาก็จะได้หยาดน้ำแผ่เมตต๋าแบบปื้นเมืองก่ะเนาะ เอาแบบปื้นเมือง แบบปื้นเมืองจะได้ ก็อิตังยังกิญจิเนี่ย เจ้าปอดจ๋านนั้นค่ำบ่จะเอาเหรอ เอา หยาดน้ำเน่อโยมเน่อ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ ภุนโต เย เตวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว เอาละ หยาดน้ำแผ่เมตต๋าไปหื้อสัพพะสัตว์ตังหลายเป๋นตี้เรียบร้อย ต๋อนนี้ไปเฮาจะได้วันตาเน่อ ศรัทธา วันตาพระเจ้าโลง เจติยะ เจดีย์ทราย หยังหมดอะ กู้สิ่งกู้อย่าง วันตาโลงพร้อมกั๋นไปเลยเน่อ วันตามิ พุทธัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันตามิ คารุ อุปัชฌาจาริเย สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันตามิ อารัมเม ปัตตะสีมายัง สัพพัง เม โทสัง ขะมะถะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สะกะลัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จัมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง คันธกุฏฐิง จตุรสีติสหัสเส ธัมมขันเธ สัพเพตัง ปาทะเจติยัง จะ อะหัง วันตามิ สัพพะโส เอาละ ต่อไปหันหน้ามาตางตุ๊ลุงทาก่อนเน่อ สุมาครูบาอาจ๋ารย์เนาะ กายกรรม วจีกรรม มโนกรรมนะ เอาหมอบลงหื้อหน่อยเน่อ น้อมตั๋วลงมาหื้อหน่อยนึ่ง วันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะถะ เม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 าญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักครึ่ง ลุกเตียวไปเตียวมา ยืดเส้นยืดสายนะ เพราะว่านั่งมึนลำไป ทำกิจธุระส่วนโตเรียบร้อยแล้วก็จิบน้ำลงคอมานั่งอู้กั๋นต่อเนาะ ในจั่วโมงตี้สองนะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสาระ สัพเพเหระ ปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ส่งกระแสเสียงสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญก็ปิ้นโหจ่าย จ่ายไปต๋ามสถานีคลื่นบุญต่างๆ เนาะ นะ อ้าว ศรัทธาญาติโยมตังหลาย ลุกกั๋นขึ้นมาแล้วก้า วันนี้เป๋นวันพระวันศีลเน่อ ก็ว่าตื่นมาเจ๊าละตุ๊ละหลับไปแถมไม่นะ ฟังกิจกรรมตั๋วหลับไปแถมก็ไปปิ้นสัง หลับไปก็หลับ มันก็สบายอกสบายใจ๋ เพราะนั้นวันนี้เป๋นวันพระวันศีลเน่อ เดือนยี่แฮม 8 ค่ำแล้ว เดือนหน้า ศีลหน้านี่ก็เดือนดับแล้วนะ เดือนดับแล้ว เดือนยี่แล้วก็หยัง เดือนสามจะออกแล้วก่า เดือนยี่ เดือนสาม เดือนสี่นี่ก็ไป ก็เป๋นประเพณีกั๋นเนาะ ประเพณีก้า เปิ้นจะมีก๋านตั้งธรรมโลงก้า เข้ากงเข้ากำ ป่อยโลงป่อยล้อ มันจะมีไปเนาะ สถานแต่ละ เฉพาะสถานที่ เฉพาะถิ่นนะ เปิ้นก็จะมีกั๋นไป ก๋านกิ๋นก๋านตาน งานบุญงานกุศล จะมีตลอดปี๋อะเนาะ ปี๋ วันเฮามีก็วัดเปิ้นมีอะนะ มันจะมีเท็ดเท็ดเท็ดกั๋นไปนะ ฉะนั้นจะไปก่ายหน่ายบุญเน่อ ศรัทธาเน่อ นะ ของกิ๋นบ่ ของกิ๋นลำบ่ดีกิ๋นเจือ หลวงพ่อเปิ้นว่ามันๆ ของกิ๋นลำบ่ดีกิ๋นเจือนะ บ่ดีกิ๋นบ่อยๆ กั๋นเนาะ แต่ไปเบื่อบุญก็แล้วกั๋น ศรัทธา งานบุญงานกุศล มีตี้หั้นตี้นี่ เปิ้นบอกบุญมาก็ใส่ซองไป แล้วแต่เจตนาเฮา แล้วแต่กุศลจิตเจตนาเฮาเน่อ เอ้า ต๋อนนี้ไปตุ๊ลุงก็นำเสนออันนี้แถมกำเน่อ อุปมาของสตินะ สติเปิ้นแปลได้หลายอย่างนะลุงเน่อ สติคือความระลึกได้นะ สัมปชัญญะคือความรู้ตัวนะ สตินี่คล้ายๆ มันเปิ้นเปรียบหลายอย่าง เหมือนกับเบรกรถ เหมือนกับหางเสือเองนะเนาะ สติอุปมาเหมือนเสาหลักนะ ตี้ปักแน่นในอารมณ์เน่อ ก็คือคนตี้มีสตินี่เมื่อจะไตร่ตรอง เมื่อจะไตร่ตรองกึ๊ดในเรื่องใด ใจ๋ก็จะนึกไตร่ตรองปักแน่นนะ ปักแน่นกึ๊ดในเรื่องนั้นๆ อย่างละเอียดถี่ถ้วน บ่ฟุ้งซ่านไปในเรื่องอื่นๆ แน่ สติเฮานี่นะ สติเปิ้นก็อุปมาเหมือนกับนายประตู๋คือโก้อะนะ เป๋นโก้นะ โก้นี่ห้ามบ่บอนเข้าในโก้โดนะ ต่อต้านบ่บอนบ่หื้อเข้าในโก้เฮา เปิ้นอุปมาเหมือนนายประตู๋ ก็คือคอยเฝ้าดูสิ่งต่างๆ ตี้จะผ่านเข้ามากระทบต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตลอดจ๋นเฝ้าติดต๋ามเถิงอารมณ์ต่างๆ ตี้ใจ๋กึ๊ดไว้ คือถ้าสิ่งใดตี้เป๋นประโยชน์ก็ป่อยผ่านเข้ามาในจิตในใจ๋ แต่ถ้าสิ่งใดตี้บ่เป๋นประโยชน์และก็จะเป๋นโต้ษ สติก็จะเป๋นตั๋วยับยั้งไว้ แน่ สติมีความสำคัญอย่างอี้นะลุงเน่อ สติอุปมาเหมือนกับขุนคลัง ขุนคลังนี่อย่างเอกอะ อย่างขุมทรัพย์นะ ขุนคลังตี้มันมีก๋องคลังเฮาเองเนาะ เปิ้นก็จะคอยตรวจตราเนาะ สติเนี่ยจะคอยตรวจตราอยู่ตลอดเวลาว่า สิ่งของตี้ได้เข้ามาและก็ใจ๊ออกไปเต้าใด งบปะ งบบุญงบบาปของเฮานี่มีอย่างใดเต้าใด ตรวจตราอย่างละเอียดถี่ถ้วนเน่อ โดยบ่ยอมหื้อตนเองเนี่ย เป๋นหนี้บาป แน่ บ่หื้อเป๋นหนี้บาปอีก และก็พยายามสั่งสมบุญกุศล หื้อเป๋นกำไรชีวิตต่อไป นี่ เป๋นอย่างอี้ลอ แล้วเปิ้นก็ว่าสตินี่อุปมาเหมือนกับหางเสือ หางเสือของเฮือนะ เพราะว่าสตินี่จะเป๋นตั๋วควบคุมเส้นตาง แปลว่าเส้นตางดำเนินชีวิตของเฮา หื้อมุ่งตรงไปสู่ความสำเร็จต๋ามเป้าหมายของชีวิตตี้วางไว้ เพราะฉะนั้นเฮาก็จะต้องฝึกสติ เป๋นคนตี้บ่ประมาทเน่อ ต้องเป๋นคนตี้มีสติระลึกนึกเถิงเหตุก๋ารณ์ต่างๆ ได้อยู่เสมอ นี่ จบเรื่องสติไปเนาะ ศรัทธา เอานี่แถมกำนึ่ง เรือชีวิต นี่ เฮือนี่มันเป๋นเฮือหยัง เรือชีวิตนี่เป๋นจาใด ก็ลองฟังผ่อ เฮือชีวิตนี่นะ พระพุทธเจ้าเปิ้นตรัสบาลีไว้ว่า สินจะ ภิกขุ อิมัง นาวัง สิตา เตละหุ เมสติ เนี่ย ดูก่อนภิกษุตังหลาย เธอจงวิดน้ำเฮือออก เฮือตี้เธอวิดน้ำออกแล้ว จะพลันเถิงฝั่ง นี่ เฮือตี้กล่าวเถิงนี่ก็คือหมายเถิงตั๋วของเฮาเอง คือตั๋วตน ชีวิตจิตใจ๋ หื้อวิดน้ำนั่นก็คือความชั่วตี้ไหลหลั่งไหลเข้ามา ขึ้นท่วมทับเนี่ย สามารถนำชีวิตหื้อประสบกับความสุขต่อๆ ไปนะ อุปมาเหมือนน้ำตี้มันไหลเข้าเฮือเฮาน่ะนะ เมื่อใดตี้เฮาได้ก้อนน้ำออกแล้วนะเนาะ วิดน้ำออก ก็จะเถิงตี้ประสงค์ นี่ อันตรายตี้จะทำหื้อเฮือเฮาจุ่มนั่นคือหยัง ก็คือน้ำ เนี่ย น้ำมันเข้าเฮือเฮาโด เฮือโหอะ โหเฮือโหอะ เพราะว่าถ้าน้ำมันเข้าเฮือเฮาแล้วเนี่ย เฮือก็จะ ถ้าว่าน้ำบ่เข้าเฮือเฮาเนี่ย เฮือเฮาก็บ่จุ่ม เนี่ย ก็บ่จุ่ม ก็บ่เป๋นอันตราย แม้จะถูกตอ ถูกหลัก ถูกเกาะแก่งหยังต่างๆ ก็ต๋าม หรือว่าเฮือเนี่ยมันเจอ มันเกยหินโสโครกอี้น่ะ แต่ว่าถ้าน้ำบ่เข้าเฮือ เฮือเฮาก็บ่จุ่ม น้ำจึงเป๋นอันตรายตี้จะทำหื้อเฮือจุ่ม นี่ น้ำนี่สำคัญนะ มันไหลเข้าเฮือเนี่ย ศรัทธา แล้วก็เฮือตี้จะทำหื้อเฮือจุ่มน่ะ น้ำตี้จะทำหื้อเฮือจุ่มนั้น ก็ได้แก่อกุศลเน่อ อกุศลวิตกสามประก๋าน คือสามประลำ คือหมายความว่า ตรึกนึกกึ๊ดในตางกาม เนี่ย ในตางกามก็คือความตรึกนึกกึ๊ดเถิงในตางพยาบาท เนี่ย ตางพยาบาท ความตรึกนึกกึ๊ดเถิงในตางเบียดเบียนกั๋น แล้วก็หมายเถิงราคะ โทสะ โมหะ โอ้ ตัณหาสามเหง้า หื้อพิจารณาหันอัตภาพร่างก๋ายนี่บ่เตี้ยงแต๊ เนี่ย มันบ่เตี้ยง มันเป๋นตุ๊กข์ บ่ใจ้ตั๋วตน บ่สวยบ่งามต๋ามความเป๋นจริงนะ หากเฮาปฏิบัติได้ ราคะ โทสะ โมหะ นะ ตี้แทรกสิงอยู่ในใจ๋ก็จะบรรเทาเบาบางจางหายไปเน่อ หื้อจิตใจ๋เฮาปลอดโปร่งแจ่มใสเบาสบาย บ่เดือดฮ้อน จะยืนจะเดินจะนั่งจะนอน ก็เป๋นสุขทุกอิริยาบถนะ จื้อว่าได้ปลดเปลื้อง วิดน้ำก็คือกิเลสตี้มันทับถมจิตใจ๋เฮา แล้วก็หื้อเฮือเนี่ย ก็หื้อเฮือเนี่ยคืออัตภาพแล่นไปเถิงฝั่งตี้ประสงค์ คือความสุขก๋ายสบายใจ๋โดยปราศจากอันตรายทั้งปวง จบลงไป ศรัทธา เรือชีวิต อ่ะ เอามาเล็กๆ น้อยๆ เล่าสู่จู้กั๋นฟัง เรือชีวิตก็ดี เรื่องสติก็ดี เอามาหื้อศรัทธาได้ฟังกั๋นนะ ศรัทธาเนาะ แล้วมีแถมบทนึ่งนะ มีแถมบทนึ่งนะ ก็คือเป๋นอันเรื่องของ อันนี้มันเป๋นเรื่องของ ความดีมีแปดอย่างแถมแล้ว เป๋นจาใดลองฟังผ่อเน่อ อันนี้นะ เป๋นตั๋วจ้วยแปดอย่างกำเดียวนั่นเนาะนะ ความดีแปดประก๋าน ยิ่งทำมากก็ยิ่งมีแต่สิ่งตี้ดีเข้ามาหาจีวิตเฮาเน่อ มีหยังล้ำ แปลว่าข้อตี้นึ่งนะหลวงเน่อ ฝึกเป๋นผู้ตี้หื้อหื้อผ่อง ละความตระหนี่หื้อผ่องนะ อย่าไปขี้จิ นี่ เปิ้นว่าหื้อก่อ คนขี้จิ ใผตึงบ่ถามหา คนมีเมตต๋าไปตางใดตึงบ่กั้น แต๊ๆ เนาะ จะไปขี้จิเนาะ โอ้ อย่างเฮาไปกิ๋นไปตานน่ะ ไปหล่อเตียนกั๋น ตานเตียนกั๋นนะ มันลู่กิ๋นลู่ตานเนาะ เอาไปใส่ดอกไม้ก็ลู่กั๋นใส่อะเนาะ ข้อตี้สองนะหลวงนะ แปลว่ามีความสุภาพอ่อนน้อมถ่อมตน นี่ ไปไหนก็ต๋ามเด้อ โอ้ มืออ่อน หื้อมืออ่อนเนาะ ตี๋นต้องอ่อนอะ ยกมือไหว้ก้า อู้มนต์จ๋าหวาน สุภาพเรียบร้อย อ่อนน้อมถ่อมตน จะไปปุขุนจะเปิ้น เนาะ ข้อตี้สามหลวง ความกตัญญูต่อบิดามารดาหรือผู้มีพระคุณ อันนี้อย่างเจ้านะ อย่างธรรมเจ้าอากั๋นเนาะ ปิตามารดาป้อแม่ของเฮาเนี่ยจะไปลืม พระเจ้าคินน้อยนะ เปิ้นว่านะเนาะ กตัญญูกตพัน บุคคลใดก็ต๋ามตี้ผ่อก้อยดูแล อุปถัมภ์อุปถัมภ์ เวลาป้อแม่เจ็บไข้ได้พยาธิ ไปอุ้มลุกปุกนอน โป๋ขี้โป๋เยี่ยวนะ สุมาเด้อ เจ็ดเนื้อเจ็ดตั๋ว อ่อนน้ำป้อนข้าว อาบน้ำป้อนข้าว โต ลูกคนนั้นนี่ จะบ่ตุ๊กข์บ่จ๋นนะ จะมีแต่ความเจริญนะ ปารมีธรรมอันนั้นนะ มันจะมาคุ้มครอง เปิ้นว่าตกน้ำบ่ไหล ตกไฟบ่ไหม้เน่อ ข้อตี้สี่นะหลวงนะ ข้อตี้สี่ มีวาจาตี้สุภาพ แล้วก็ประกอบด้วยเมตต๋า เนี่ย เมตต๋า ก็คือหมายความมีอู้จ๋ามนต์จ๋าหวานนี่กั๋นเนาะ มีเมตต๋าตวยนะ ข้อตี้ห้า ฝึกเป๋นคนตี้ไม่โกรธง่าย คือบ่จะไปหินน่ะนะ ไปใจ๋หินใจ๋ป๊อด เปิ้นว่านะ บ่กระฟึดกระเฟียดอี้หว่านะ แล้วก็ข้อตี้หก ฝึกเป๋นคนตี้บ่อิจฉาริษยาใผนะ ไปขอยใผเด้อเนาะ กำบ่าเก่าเฮาว่า ไปขอยไปโยนเปิ้น ไปอิจฉาริษยาเปิ้นเด้อนะ ข้อตี้เจ็ด หมั่นเจริญสมาธิภาวนาหื้อหนักๆ แล้วก็หื้อทำบ่อยๆ อี้กะหลวงนะ ข้อตี้แปดสุดท้ายหลวงเอ้ย ฝึกเป๋นคนหื้ออภัย บ่พยาบาทปองร้ายเปิ้นนะ บ่จองล้าง บ่จองเวรจองใผ บ่จองเวรใผอี้นะ แน่ อันนี้ข้อตี้แปด เปิ้นก็ว่า อันว่าความดีนั้นหากใผทำได้ต๋ามตี้ว่านี่นะ ความสุขย่อมจะค่อยๆ เกิดขึ้นมา ความตุ๊กข์ก็จะค่อยๆ เบาบางลงว่า นี่นะ ผู้ใดตี้ก่ำลังประสบกับความตุ๊กข์ก็ขอหื้อนะ ก็ขอหื้อกระทำสิ่งตี้ได้บอกมานี่หื้อหนักๆ เน่อนะ แล้วเดี๋ยวสิ่งตี้ดีๆ นั้นย่อมจะเป๋นตี้ประจักษ์เอง นี่นะ จบลงไปศรัทธา ข้อคิดเส้นๆ เนาะ แปดข้อด้วยกั๋น แต่มีความหมายลึกซึ้งนะ จบลงไป อ้าว ตี้แรกตุ๊ลุงว่าชั่วโมงตี้สองนี่จะเอาธรรมมาเตสน์ เพราะมัน หื้อมันสมเหมาะสมแม่นกับวันศีลนี่กะ เสียงเมื่อวันนี้นี่มันบ่เอาหื้อเฮ้ย มันปิ้นใจ๋หอ เสียงอบๆ อะ เสียงอย่างกบนี่ เอิ้นเสียงก็บ่ใค่ได้กะ เอี้ยเนาะ เสียงมันก็เลย เสียงมันบ่ป้อย เอี้ยนะเนาะ ก็เลยอ่านข้อคิดหยังต่างๆ เอา ประคับประคองหื้อมันจบเวลาเฮ เอ๊ะกะ นะ ตี้แรกว่าจะเอาธรรมสืบจะต๋ามาสืบจะต๋า ปอออกศรัทธา วันนี้วันศีลวันพระก็บ่เป๋นสังนะ ข้อคิดต่างๆ ก็เป๋นมังคละ เป๋นมงคลอยู่แล้ว เอานี่มานำเสนอกั๋นเน่อ ใผอยากจะโจคดีพ่อง นี่ ใผอยากจะโจคดีพ่อง จะโจคดีสองโตสามโตนะ อยากจะโจคดี บ่ใจ้ว่าไปหาวิธีไปลอดต๊องจ๊าง นี่ ลอดต๊องจ๊าง แต่อยากจะโจคดีก็เริ่มกั๋นตี้ก๋านหื้อมีสติปัญญา นี่ มีสติปัญญา ในก๋านดำเนินชีวิตประจ๋ำวัน ขอเปียงมีปัญญา โจคดีก็จะไหลเข้ามาสู่บ่ขาดสายเน่อ ถ้ามีปัญญานะ แต่ถ้าไร้ปัญญา โจคร้ายก็จะไล่เข้ามาอย่างหาฝุ่นน่ะ ดู เหีย โจคดีโจคฮ้ายเนาะ ศรัทธาเนาะ เขายังมีปัญญา มีสติ มีปัญญาแล้วก็แล้วกั๋นนะ ศรัทธา สิ่งต่างๆ ก็จะไหลเข้ามาเองนะ สติไปตางดี ปัญญาไปตางดีนะ ปัญญาโลกัสมิงปโชโต ผู้มีปัญญาคือแสงสว่างในโลก แสงสว่างเสมอด้วยไฟฟ้าไม่มี บ่ใจ้กะ เสมอด้วยปัญญาไม่มีนะ อ้าว อ่านหนังสือเล่มนอก มาเปิ้นว่านะ อ่านหนังสือเล่มนอก มอกมาย มากมายก็ มากมาย อาจทำหื้อฮู้จักใผทั่วโลกนะ ทั้งโลก อ่านหนังสือนะ แต่ถ้าบ่ฮู้วิธีดับตุ๊กข์ในใจ๋ตั๋วเองนี่ ส่วนก๋านอ่านหนังสือเล่มในลอ หมายความว่าจาใด แม้ว่าจะทำหื้อฮู้จัก บ่ฮู้จักใผอย่างกว้างขวาง แต่นำไปสู่ก๋านฮู้จักตนอย่างลึกซึ้ง ดับตุ๊กข์ได้อย่างเด็ดขาดแน่ ผ่อตนเองเน่อ โลงเน่อ จะไปติตวายคนอื่น ติตั๋วเก่าหั้น เฮาอยากกิ๋นข้าวอะ เขาจะอยากกิ๋นข้าวก็เฮาอยาก เฮาหิว เฮาก็กิ๋นคนเดียวมันตึงอิ่มนะ บ่ต้องไปขอยไปยม ต้องอิจฉาริษยาหยังใผอะเนาะ ศรัทธา ตนเตือนตนนะ แล้วก็แถมกำนึ่งนำเสนอ ตั๋วของเฮานี่มีสามฤดู นี่ เกยว่าแล้วนะ ศรัทธาจ๋ำได้อยู่ ตั๋วของเฮานี่มีอยู่สามฤดูด้วยกั๋นเน่อ นะ เมื่อเฮาโขดเกลียดขึ้นมา เข้าครอบงำจิตใจ๋ เอาละ ใจ๋ฮ้อนเป๋นฟืนเป๋นไฟ ใจ๋มันตึงปวดโตขึ้นมาบึกๆ อะนะ ใจ๋ฮ้อนหน้าแดงก่ำแล้ว ต๋อนนั้นเลือดสีดขึ้นหน้าแล้วเนาะ ใจ๋เป๋นไฟดั่งฤดูฮ้อนแล้ว นี่นะ ฤดูฮ้อนนะ ถ้าว่าเฮาใจ๋ฮ้อน หุนหันพลันแล่น มีความโขด ความเกลียด โมโหโทโส นี่คือฤดูฮ้อน ใจ๋ฮ้อนนั่นก็คือฤดูฮ้อนเนาะ แต่ถ้าหากว่าเมื่อใดมีความโลภเข้าครอบงำได้ จิตใจ๋ของเฮานี่เพลิดเพลินเหมือนฤดูฝนเย็นฉ่ำแล้ว เวลาเฮามี อันเนี้ยนะ เมื่อใดเฮามีความโลภเข้าครอบงำ จิตใจ๋ของเฮาจะเพลิดเพลินไปต๋ามนั้น เฮาใค่ได้หยัง เฮาได้มาต๋ามเป้าประสงค์หั้นนะ ใจ๋เฮาก็จะเย็นฉ่ำ โอ้ ได้สมใจ๋แล้วเอ้ยนะ เป๋นฤดูฝนว่ะ แต่ถ้าเมื่อใดเฮามีความหลงเข้ามาครอบงำจิตใจ๋นี่ ความมืดมนอนธการสะท้านเหมือนเดินอยู่ในก๋างฤดูหนาว มีสามอย่างอะนะ มีสามฤดูกั๋นนะ ตั๋วของเฮาเนี่ย ฤดูฝน ฤดูฮ้อน ฤดูหนาว ฤดูฝนน่ะนะ ศรัทธา แล้วก็แม้ประตู๋คุก ประตู๋คอกเฮานี่นะ ปิดล็อกอย่างแน่นหนาเน่อ แต่คนพาลนะ มากมายทยอยเข้าสู่ในคุมขังเนี่ย ความเลวร้ายประดาในชีวิตเฮานี่บ่ได้เกิดจากมือตี้มองบ่หัน ดลบันดาลหื้อเป๋นไป แต่เกิดจากตั๋วของเฮานี่ ปาตั๋วเฮาเข้าไปแสหาโดยความขลาดเขลาเนี่ย เบาปัญญาทั้งสิ้น ศรัทธา เปิ้นเข้าคุกเข้าคอกเนี่ย ผ่อโลดในโทรทัศน์อะ เปิ้นโกงกั๋นเนี่ย ปุโธ ถูกเลขถูกหวยเนี่ยหลายล้าน เอี้ยกะ ศรัทธาญาติโยมเนาะ เนี่ย เปิ้นว่าหันเปิ้นได้ จะไป เปิ้นว่า เฮ้ย หันเปิ้นมั่งมีจะไปใค่ได้ หันเปิ้นยากไร้จะไปดูถูกดูแควนเปิ้นเนี่ยนะ ศรัทธาญาติโยมเนาะ สโลแกนของป้อหลวงหนานอาคมเตจนา เปิ้นว่า สโลแกนของเปิ้นก่อนเข้ารายการอะ ยินดีในสิ่งตี้ตนได้ ปอใจ๋ในสิ่งตี้ตนมี เต้าอี้จีวิตเฮาก็มีความสุขแล้ว เอี้ย มีความปอเปงเน่อ เอานำเสนอแถมหน่อยนึ่งตุ๊ นำเสนอแถมหน่อยนึ่ง แล้วก็กำเดียวก็จะได้อ่านข่าวสารงานบุญก่อน เพราะมีหลายอะนะ เอาอ่านข่าวสารงานบุญ แล้วก็จะมาตักกั๋นตังไลน์ แล้วก็มาเปิดสายหน้าไมค์อู้จ๋ากับป้อออกศรัทธาสักหน่อยเนาะ จีวิตแสนสั้นอยู่กั๋นบ่นาน ก็ลาจากชีวิต ลาจากกั๋นไป จีวิตก็เหมือนน้ำค้าง นี่ เหมือนน้ำเหมยตี้มันค้างยอดหญ้า สดใสในยามเจ๊า พอยามสายขวายขึ้นมาก็เหือดหายไป ได้ฮับแสงแดดมันก็แห้งไปเอี้ยนะ น้ำมันอยู่ยอดเหมย เหอะ เหมยมันอยู่ยอดหญ้า จีวิตก็เหมือนพยับแดดนี่ พยับแดดก็วับวับแวมแวม เฮาผ่อไก๋ๆ ผ่อเหมือนจะเป๋นน้ำนะ ไปไก๋ๆ เออ มันใจ๋เป๋นผาบโล่งต๋า เป๋นพยับแดด มองไก๋ๆ เนี่ยเหมือนกับตั๋วต๋นน่ะ น่าสนใจ๋ เหมือนกับมันมีตั๋วต๋นน่าสนใจ๋ แต่พอเฮาเข้าไปใก้เข้าใก้เข้า ก็มีแต่ความว่างเปล่า นี่ ครับ เหมือนแต่ความว่างเปล่า นี่คือพยับแดด พยับแดดนะ ศรัทธาญาติโยมตังหลาย อ้าว แถมบทนึ่ง นิ้วมือห้านิ้วมันไม่เท่ากั๋น เปิ้นเปรียบเปิ้นอุปมาเหมือนคนเฮาเหมือนกั๋นดู เออ มันมีต่ำมีสูง เนี่ย มีใหญ่ นิ้วโก้นี่เปิ้นเอาไว้หยังเนี่ย เอาไว้หักหน้าวอก กุนถ้วยขาวกะงะก็กับมันน่ะเนาะ กั๋นเฮาปั่นไม้นะ ปั่นเข้าไปก็บิดไม้หน่อย แล้วก็หักหน้าวอก เอานิ้วโก้นะยักเข้าไป เปื้อหักหน้าวอกนะหลวงเน่อ เออ ก็เดี๋ยวก็ไปจ้ำถ้วยแก๋งก็มันเป๋นลาบเลยเนาะ กุนถ้วยขาวกะงะก็กับมันน่ะ มันหักหน้าวอกใส่ เออ มันจะลุงอย่างเดียวดู มันยังแง็บเอาอยู่นะ มันมือนิ้วโก้นี่ เออ เออ นิ้วห้านิ้วนี่บ่เต้ากั๋นฉันใด ศรัทธาญาติโยม ความสามารถแต่ละคนนั้นก็ มันก็บ่เต้ากั๋นฉันนั้น ศรัทธา เนี่ย เออ มือห้านิ้วนี่นะ มันมีความสามารถไปคนอย่างดู นิ้วโก้นี่ก็ไว้หักหน้าวอกอะ นิ้วจี้นี่ก็เอาไว้จี้อะเนาะ อันใดกู้อย่างอะ นิ้วจี้นี่นะ เอาเขียนหนังสือนี่ กั๋นมีนิ้วจี้นี่ก็นาแกนะ แล้วก็เอาเกาะเอาก๋องหยังเนี่ย เกาะใก้หยัง ได้หมดอะ นิ้วก๋างนี่ก็สูงยาวเข้าดีดู นิ้วนางนี่ก็สุภาพสตรี นิ้วก้อยนี่ก็น้องน้อยนะ ไปเฮียนหนังสือก่อนนี่นะ ตุ๊ลุงทองเปิ้นอธิบาย แต่ โอ้ นิ้วห้านิ้วนี่นะ มันบ่เต้ากั๋นฉันใด ความสามารถของแต่ละคนนะก็บ่เต้ากั๋นฉันนั้น ธรรมชาติ ธรรมชาติ ธรรมชาติต้องก๋านสอนหื้อคนเฮาอยู่กั๋น รวมกั๋นอย่างถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋นนะ บางเตื้อบางทีนี่ สิ่งตี้เขาขาดเฮาอาจจะมีนะ เออ เฮามีลูกนะ สิ่งตี้เขาดี เฮาอาจ แปลว่าสิ่งตี้เขาดี เฮาอาจด้อย นี่ เฮาเกิดมาเปื้อเติมเต็มให้กั๋นและกั๋น เออ แต๊กั๋นเนาะ เนี่ย ศรัทธา สิ่งตี้เขาขาดเฮาอาจจะมีเนี่ย ศรัทธา มันก็บ่เต้ากั๋นนะ อย่างเศรษฐีเปิ้นจะตาน อันเนี้ยเนาะ ตานกฐินน่ะ ตุ๊กตานี่มันฮับจ้างเกี่ยวหญ้าดู ขายเสื่อ ขายไฮ่ฮอมไหมกะ แล้วก็เอาเสื่อเอาโคไปขายกั๋นละ นุ่งตอง นุ่งกาบไม้กะ เออ เขาตบมือใส่ปะ โอ้ อันนี้มันเป๋นผีบ้า มันเป๋นผีบ้า เออ ตางอันนายตุ๊กตานั่นก็ โอ้ สูเขานี่ จะใค่โหใส่ข้านี่ก็เตื้อเดียวแหมหน่อย ข้าจะนุ่งผ้าติ๊บก่อนเน่อนะ จะนุ่งโคใหม่ ถ่ายโคดี จะนุ่งผ้าติ๊บก่อนนี่กะ ไปซื้อขิมมาหื้อเปิ้นเนี่ย ก็ขิมเนี่ยมันนึ่งในอัฐบริขารบริวารกฐินเนาะ เออ เครื่องโบสถ์เนี่ย เปิ้นขาดขิมเนาะ ขิมได้นี่กะ เออ ได้ยินใผเนี่ย อาจ๋ารย์เน้นหลักก็แปลว่า เอาขิมโหงขึ้นบุญ ครัวตานเศรษฐีอะ โอ้โห แผ่นดินไหวอะ แผ่นดินไหวหวาดหวาดเลยเนาะ ศรัทธา เนี่ย อานิสงส์ของก๋านตานนะ อันนั้นก็ว่าเปิ้นจะตานนักได้หน้อยก็มีนะ เยอะอั้นตุ ก็มันตานเอาฤทธิ์เอาเผลเปิ้นนี้ โอ้ สู ก็อี่มาเขาอะ เขาตุ๊กข์เรื่องเฮากั๋นเนี่ย เขาหับสามแก่นเนี่ย ไป สูไปหับสองแก่นเลยอะ เอาเปรียบเอาฤทธิ์ดู เนี่ยนะ ต่อไปเอาแถมบทนึ่งเน่อ ศรัทธาญาติโยมนำเสนอ นำเสนอ ในใจ๋เฮานี่มีตังตั๋วสร้างและก็ตั๋วเสื่อมเน่อ นี่ สองตั๋วนะ ตั๋วสร้างและตั๋วเสื่อม ตั๋วสร้างนั้นก็คือธรรมะนี่ ธรรมะเน่อ ตั๋วเสื่อมนั้นก็คือกิเลสนี่ เวลาอยากทำอะหยังดีๆ นั่นคือตั๋วบทบาทของตั๋วสร้างเน่อ นะ ตั๋วบทบาทของตั๋วสร้าง แต่ในขณะตี้เฮาอยากจะทำดี กลับฮู้สึกว่าบ่ควรตี้จะทำดีกว่าเว้ย นั่นก็คือตั๋วบาปนะ เป๋นบทบาทของตั๋วเสื่อม ตั๋วเสื่อมนะ ศรัทธาญาติโยม นี่ มันตึงมาตวยกั๋นนะ บาปกับบุญนะ บาปกับบุญ คุณกับโต้ษ ประโยชน์และบ่ใจ้ประโยชน์ มันมาตวยกั๋นนะ อย่างมีแจ้งก็ต้องมีสว่าง แจ้งสว่างอันเดียวกั๋นเนาะ มีบาปก็ต้องมีบุญ มีคุณก็ต้องมีโต้ษ มีแสงสว่างก็ต้องมีมืด มีมืดก็ต้องมีแสงสว่างเอียกั๋นนะ มันคู่กั๋น ตี้ไหนมีแสง ตี้นั้นย่อมมีเงา แล้วก็วิกฤตเปิ้นพิสูจน์ปัญญานะ ศรัทธา วิกฤตมีเพื่อพิสูจน์ปัญญา วิกฤตนี่นะ ปัญญามีเพื่อพิสูจน์ความสามารถ นี่ สิ่งต่างๆ ตี้เกิดขึ้นในชีวิตของเฮาล้วนมีความหมายเน่อ ล้วนมีความหมายทั้งนั้น บ่มีสิ่งใดเกิดขึ้นมาอย่างว่างเปล่านะ ถ้าใจ๊ปัญญาพิจารณาอย่างลึกซึ้งก็จะหันคุณค่าของทุกๆ สิ่งตี้เข้ามาในชีวิตเฮานี่ เนี่ย มันเป๋นอย่างอี้นะ ศรัทธาญาติโยมตังหลาย มีคุณค่าเน่อนะ เนี่ย ศรัทธาจะไปลืม น้ำตี้มันไหลแฮงตี้สุดก็คือน้ำใจ๋เน่อ คือยามเมื่อฮอดนี่เปิ้นน้ำท่วมน้ำนอง โอ้ย หน่วยงานตังใดแผวกรุงเทพฯ กรุงไทย ตังภาคใต้เนี่ยเปิ้นก็ขึ้นมานะ มาจ้วยเอาเฮือมาอะนะ เอาเฮือมาหลั่งน้ำใจ๋สู่ตี้น้ำท่วม เอาข้าวเอาของมาแจก โอ้ อันนี้นี่เป๋นก๋านตี้ว่าแสดงน้ำจิตน้ำใจ๋ น้ำใจ๋ของคนไทยบ่เหือดแห้งไปไหนนะ น้ำใจ๋นี่เปี่ยมไปด้วยความจ้วยเหลือ บ่ว่าไปในไปนอก ไปในก็ครูบาอาจ๋ารย์ พระสงฆ์ครูบาอาจ๋ารย์ โอ้ เปิ้นมีข้าวมีของเอาไปฮอมกั๋น เอาไปแจกคนตี้น้ำท่วม เนี่ย พระสงฆ์องค์สังฆเจ้าเนาะ เปิ้นจ้วยกั๋น เอี้ย ไปแจกกิ๋นแจกตานอย่างต้านมหาสมชาติเนี่ย โอ้ เปิ้นปาศรัทธาไปแจกข้าวแจกของหลายเที่ยวอะนะ เนี่ย น้ำตี้แรงตี้สุดนะก็คือน้ำใจ๋ น้ำใจ๋ตี้ปรารถนาจะจ้วยคน ทำหื้อคนจ๋ำนวนมากนัก ข้ามน้ำข้ามทะเล ไปจ้วยเปิ้นมนุษย์ตี้ตกยาก ได้อย่างบ่กั๋วเหนื่อยล้า นี่ พรมแดนของประเทศก็บ่สามารถขัดขวางน้ำใจ๋คนได้ แต่กั๋นเนาะ จะไปขัดขวางน้ำจิตน้ำใจ๋กั๋นเน่อ เอ้นะ เนาะ ศรัทธาญาติโยมตังหลาย อันนี้ก็คือน้ำเอยน้ำใจ๋ น้ำใจ๋ไหลหลั่งถั่งกั๋นมา คนเฮาจะขาดหยังขาดได้ แต่อย่าขาดน้ำใจ๋ หื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นไปนะ แถมบทนึ่งเปิ้นก็บอกว่านำเสนอเนาะ ไฟจากเตาเผานะ ไฟจากเตาเผา เตาไฟฮังโลเฮานี่นะ มันไหม้แค่บางเวลา แต่ไฟกิเลสเผาไหม้อยู่ในใจ๋เฮาตลอดเวลา ดู ไฟนั่นก็คือไฟราคะ ไฟความโลภ ความโกรธ ความหลง ไฟตี้ร้ายแรงตี้สุดนั้นก็คือเป๋นไฟตี้แห่งกิเลสของเฮาเนี่ย ไฟกิเลส กล้องตี้ส่องได้ไก๋ตี้สุดนั้นก็คือกล้องแห่งปัญญา นี่ กล้องปัญญานะ ตี้ส่องทะลุทะลวงไปเถิงอดีต ปัจจุบัน และอนาคต ดู เอี้ย ศรัทธา ไปหมดอะนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็คือสิ่งละอันพันละน้อย นำเสนอศรัทธาญาติโยมเฮาได้ฟังกั๋นไปนะ ทีแรกก็ว่าจะเอาธรรมมาเตสน์ เป๋นวันศีลตวยกะ โอ้ เสงไปหอ วันเมื่อเจ๊านี้เสงไป กู้เตอก็เสงป้อยจะดีอะ แต่ก็บ่เป๋นสังเนาะ เอาอันเล็กๆ น้อยๆ อาจ๋ารย์ ป้ออาจ๋ารย์ป้อหนานสายัณห์นี่ เปิ้นอยู่อย่างนึ่งสารภี เปิ้นสรรเสริญว่า เออ อนุรักษ์ไว้เน่อ ต้านพระคุณเจ้า อี้นะ ก๋านเตสน์นำมรดกธรรมนี่นะ ก็หลายตุ๋นหลายก้อ เปิ้นเตสน์ออกสถานีวิทยุนะ ศรัทธา คลื่นของเฮาเนี่ย บ่ว่าจะเป๋นพระครู หลวงป้อพระครูสังวรศิลาภิรักษ์ ต้านอาจ๋ารย์สังฆรักษ์ธนอัตถ์เขาอี้น่ะ ต้านพระครูวรธรรมนาถเขา โอ้ เปิ้นเตสน์ธรรมโมน ก็ฟังกั๋นไปเต๊อะ เปิ้นได้มาเตสน์ แล้วก็เมตตาธรรมหลวงป้อพระครูวิสิฐศีลาภรณ์ รองเจ้าคณะอำเภอเมืองเนี่ยนะ ครูบาในวังเนี่ย โอ้ ติดต๋ามฟังกั๋นไป หลายก้อหลายตุ๋น ครูบาวัดตาใหม่อิกาเนี่ย อันนี้เปิ้นสนับสนุนนะ ป้ออาจ๋ารย์ป้อหนานสายัณห์เขานี่ ก็หลายตุ๋น หลายคนเนาะ ตี้เปิ้นก๋านสนับสนุนก๋านออกรายก๋านของครูบาอาจ๋ารย์ บ่ใจ้ว่าฟังอย่างเดียว เปิ้นก็พิจารณาไปเนาะ มาฟังรายก๋านครูบาอาจ๋ารย์แต่ละตุ๋นแต่ละองค์ ตุ๊ลุงก็ฟังอาจ๋ารย์พระครูไพศาล พระครูไพศาลนี่เปิ้นอยู่ทุ่งปากเกร็ดนี่นะ วัดทุ่งปากเกร็ดนี่กะ ก็ป้ออาจ๋ารย์ป้อหนานสายัณห์เปิ้นก็มาเข้าร่วมสนทนาโดยผู้ร่วมสนทนานะ ตุ๊ลุงก็ฟังนะ ศรัทธาเนาะ วันนี้เป๋นวันเสาร์ วันเสาร์นี่ก็ต่อจากตุ๊ลุงนี่ก็อาจ๋ารย์ต้านพระมหานิคม เสียงธรรมจากวัดจันทร์นะ ก็ฟังกั๋นไปภาคปากะยอ แต่หังตุ๊ลุงนี่ภาคปากะยอง อู้ยองมีคนเดียวเดียวกาเนาะ ก็อนุรักษ์ภาษาเป๋นเรียกว่าอนุรักษ์วรรณกรรมนะ ไปอู้นากั๋นตวย งานข่าวสารงานบุญนี่มีสังปะลำ ก็งานแรกในวันนี้ก็ขอนำเสนอ วันนี้เป๋นวันเสาร์ตี้ 23 นี่ ศรัทธาญาติโยม ของเดือนพฤศจิกายน วันเสาร์ตี้ 23 นี่เปิ้นจะมีก๋านตั้งธรรมหลวงเตสน์ธรรมนะ เตสน์ธรรมตี้ไหนปู๊น วัดพระธาตุโขงขาว วัดของหลวงป้อพระครูสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาวเน่อ หลวงป้อเฮา และพร้อมกับต้านพระสมุห์สมบูรณ์ ตุ๊ปี้เล็กนะ ตุ๊ปี้เล็กเปิ้นก็โทรมาประกาศข่าวสารงานบุญ 23 วันนี้ก็ทรงเจ้าเปิ้นก็ทำบุญตักบาตรเนาะ ตานเขาวงกตกาปิ่นแต๊ะปิ่นหยังกะนะ และตอนแลงบึดก็เปิ้นก็จะมีก๋านเตสน์ธรรมบริวาร บริวารนี่มีหยังพ่อง ก็ธรรมคาถาปันกานี่ ธรรมอานิสงส์ของก๋านเตสน์น้ำเตสน์ธรรม เวสสันดรชาดกกานี่ ธรรมมาลัยเก้ามาลัยปลายเอกอะ ฉะนั้นก็วันนี้เน่อเป๋นวันเตสน์น้ำเตสน์ธรรมบริวารนะ ศรัทธาปี้น้องละแวกใก้เคียงนะ ต๋าบ่าโอสามหลังหยังก็ดีก็ไปกั๋นเน่อ ติมวัดติมวาเนาะ แล้วก็วันพูกนี้ก็คือเป๋นวันติ๊ด ก็ตั้งแต่ 5 โมงไปเน่อ เปิ้นจะเตสน์ตัสปอนกั๋นเก๊านะ จ๋นเถิงนครกั๋นก็ปู๊น 2-3 ทุ่มปู๊นน่ะนะ ตลอดวันเน่อวันพูกนะ ปากั๋นไปนั่งฟัง เปิ้นว่าใผตี้ฟังจบเถิงวันเถิงคืนนี่นะ จะได้มาปะใส่ศาสนาของพระอริยเมตไตรเน่อ เจิญเน่อ ศรัทธาเน่อ ใผจะเอาโฮงตานไปเปิดกา ใผจะไปหับสังกา ใผจะไปตานจะต๋าปี๋เกิดเฮาก็เจิญได้ ตี้วัดพระธาตุโขงขาวนั่น เริ่มวันนี้แล้วนะ วันพูกนี้เป๋นวันแต๊ละนะ ก็ไปฟังเตสน์ฟังธรรมกั๋น ต๋ามเน่อมหาจารย์เวสสันดรชาดกนะ ก็เจิญกั๋นได้เนาะ แล้วขอประชาสัมพันธ์กับงานต่อไป ศรัทธาญาติโยมตังหลาย ก็อันนี้ก็คือเป๋นงานเข้ากรรมเนาะ เข้ากรรมโสสาธุดงควัตร สุสานบ้านเหล่าสันปิง เหล่าสันปิงอยู่ในเขตตำบลบ้านเลิน อำเภอป่าซางเน่อ เปิ้นจะมีก๋านกึ๊ดก๋านแป๋งก๋านสร้าง สร้างเมรุจา สร้างเตาเผาก้าอี้กั๋นนะ เปิ้นเรียกว่าโสสาธุดงควัตร สารเปิ้นจะอันพัฒนาสุสานป่าช้าเปิ้นนี่ก่ะ ในเมตตาบารมีธรรมอาจารย์พระครูรัตนสิริวัฒน์นะ หรือว่าตุ๊ปี้เอ เปิ้นก็เป๋นเจ้าคณะตำบลบ้านเลินเน่อ เจ้าอาวาสวัดต้นแก้วอธิวรารามนะ เหล่าสันปิง เปิ้นเป๋นเจ้าคณะตำบล ก็ศรัทธาก็ไปรวมกั๋นเน่อ จะเริ่มตั้งแต่วันตี้ 14 นี่ละ 14 ธันวาปู้นนะ เดือนหน้าปู้นก่ะหลวง 14 ธันวาเถิง 22 ธันวาเน่อ โอ้ 9 วัน 9 คืนกั๋นเน่อ โถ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  ดูตางตานขันข้าวก๋างป่าแหวป่าจ๊าเนาะ กั๋นไปป่าจ๊านะ ไปพิจารณานะหลวงเน่อ เฮาเข้าป่าแหวแล้วนะ เออ ตี้นี่อะลู เป๋นตี้นอนตี้สุดท้ายอะ มันจะต้องมาเล็งลายกั๋นนี่หมดอะนะ เอาหัวเป้งเดียวกั๋นหมด ยามเมื่อเฮาบ่ต๋ายเนี่ย พวกเฮาแบ่งกั๋นเป๋นจั้นวรรณะ คนตุ๊กข์ คนรวย คนจ๋นเนี่ยก่ะ เออ เวลาลุ่มหายต๋ายจากไปรวมกั๋นตี้หั้นหมดนะ ตี้หั้นแหละยินดีต้อนฮับ คนสำหรับตี้เปิ้นหมดลุ่มหายใจ๋ มันมีกู้บ้านลูก ป่าแหวนี่นะ เนี่ย เฮาไปป่าแหวเปื้อไปปรุงสังขาร หรือว่าไปพิจารณาอสุภะเนาะ แล้วก็ไปเปื้อว่าพิจารณาว่า เออ คนเฮานี่จะใหญ่เปียงใดก็ต๋าม จะมั่งมีสีสุขเปียงใดก็ต๋าม สุดท้ายก็มาเถิงตี้เก๊าไม้ใหญ่เก๊าไม้หลวงตี้นี่หมดนะ ศรัทธาเนาะ ใหญ่เท่าฟ้าก็เล็กเท่าฝาโลง เปิ้นว่า อันชีวิตคนเราก็เท่านี้ พอเป็นผีก็ เนี่ย ลืมไปแล้วเนี่ย เออ กำก่อนเนี่ย ถึงจะใหญ่โตคับฟ้าสักเพียงใด ก็ไม่ใหญ่ไปกว่าโลงเมื่อลงนอน ขว้างศอกยาววาไปปะกั๋นหั้นหมดเนาะ อย่าไปลืมนะ 14 เถิง 22 ธันวา ไปปะกั๋นตี้สุสานบ้านเหล่าสันปิงนะ บ้านเหล่าสันปิงก็ใก้กับถนนหลวง ถนนใหญ่นะ ถนนใหม่หั้นนะ อ้าว แล้วก็อันนี้ วันตี้ 11 เนาะ ญาติโยมตังหลาย วันตี้ 11 นี่เปิ้นก็จะมีงานสืบจัด เปิ้นมีงานอันนี้ก่ะ สวดอิติปิโส 108 จบเนาะ งานสวดอิติปิโส 108 จบ ตี้วัดปากตางเจริญเน่อ วัดของอาจารย์พระครูอภิวัฒนวิกรม ปี๋นี้เปิ้นจะเข้ากรรม 3 คืนเน่อ เปิ้นบ่เอาหลายคืน เอา 3 คืนเท่านั้น แล้วก็จะมีสืบจะต๋าตวยนะ วันตี้ 11 เนาะ ศรัทธา เอานับกำไปเน่อ เอานับกำไปตวย ตี้วัดปากตางเจริญ ปี๋นี้เปิ้นลดเข้ากรรมตวย แล้วก็อันนี้ขอประกาศเน่อ วันนี้ก็ วันตี้ อันนี้ก็วันตี้ 1 กั๋นเนาะ วันตี้ 1 นี่ก็เปิ้นจะทำบุญสัตตมวาน ปัญญาสมวาน ทำบุญ 50 วัน ก็ของอันพระครูปุณเน่อ พระครูธรรมรงค์วีระพิทักษ์ ตุ๊ปี้อาม เปิ้นอายุได้ 40 ปี๋ก็แต่นะ ฮ้องตุ๊ปี้ได้อยู่ อดีตนะเปิ้นเป๋นเลขาเจ้าคณะอำเภอแม่ทานะ แล้วก็อดีตนะเปิ้นเป๋นเจ้าอาวาสวัดศรีมงคลเหมืองลึกนะ ท่านอาจารย์พระครูนี่เปิ้นมีความสามารถแต๊ๆ แล้วก็เปิ้นละสังขารไปยามวัยยังหนุ่มอยู่ อายุก่ำลัง 40 พรรษาได้ 30 ก่ะ เออ พรรษาได้ 20 ก่ะเนาะ 20 30 40 เออ พรรษาเปิ้นก็ได้หลายอยู่นะ แล้วก็วันตี้ 1 เนาะ วันตี้ 1 ธันวานี่เปิ้นจะทำบุญปัญญาสมวาน อันนี้ก็ว่าไปต๋ามใบนิมนต์ตี้เปิ้นนิมนต์หลวงพ่อ ทำบุญครบ 50 วันเนาะ ครบรอบ 50 วัน อ้าว แล้วก็ อันนี้วันตี้ 10 เถิง 13 นี่เปิ้นจะมีงานเข้ากรรมตี้วัดวังดินเน่อ วังดินนี่ก็ท่านพระอาจารย์รุ่งโรจน์ประภัสสโรนะ ตำบลโขงเป๊านี่นะ 10 เถิง 13 เนาะ ศรัทธาญาติโยมตังหลาย งานกิ๋นงานตานก็หลายตี้หลายตางนี่เนาะ แต่ก็ความจริงก็มีหลายอยู่นะ ศรัทธาญาติโยมตังหลาย เวลาประกาศไปนี่ สำเตอก็เปิ้นบ่ส่งงานมาเตอ เฮาก็บ่ได้ประกาศเตอ เดี๋ยวมันจะขาดเขินไปเนาะ ก่ำลังเปิดโทรศัพท์จะตักตังไลน์กั๋นสักหน่อย โอ้ ผ่อนาฬิกาก็ ปะโธ่ ก็โวยแต๊ หอ 45 แล้วหอดู ก็ว่าจะเปิดสายไลน์ก็ลืมไป มันอูดติดพัน น้ำลายปุ ก็เดียวกั๋นเน่อ นั่น อันนาฬิกา อันโทรศัพท์ตุ๊ลุงนี่มันจะจ้าหน่อยนะ วีโก้อีกแล้วนะ วีโว่อะ วีโว่ ศรัทธาญาติโยม วันนี้ก็เป๋นวันพระวันศีล 8 ค่ำนะ ถ้ามีภาระหน้าตี้เฮาบ่ได้ไปก็บ่เป๋นสัง ไปวัดไปวานี่ เอาไปเวลาใดก็ได้ บ่ใจ้วันพระวันศีลเฮาก็ไปได้ โอ้ งานวันนี้วันเกิดเฮา วันเกิดน้องเอ็มน้องเอนะ หยังก็ดีก็ไปต้านได้นะ ตุ๊ลุงเขาเปิ้นตึงไปไหนอะนะ เปิ้นตึงอยู่วัดหั้นนะ ก็ไปต้านกั๋น หรือว่าจะไปทำบุญครบรอบป้อแม่เฮาเสี้ยงบุญไปก้า อี้ก็ไปเนาะ เป๋นก๋านสนับสนุนนะ อุปถัมภ์ตังครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าองค์เณร จะได้ฉันข้าวน้ำโภชนาอาหารเฮา ตักตังไลน์ โอ้ ไหว้สานะครับเนาะ พระครูณรงค์นะ อันนี้เปิ้นอยู่วัดทุ่งผึ้งนะ เป๋นตุ๊เจ้าเจ้าหมู่เฮาเดียวกั๋นเนี่ยนะ แต่ก่อนเดินสายเข้ากรรมตวยกั๋นโด ตุ๊ปี้รงค์นะ บ้านเดิมบ่อยู่ป่าตาดเนี่ย เปิ้นไปเป๋นตุ๊หลวงอยู่ปู๊น อยู่ตี้ทุ่งผึ้ง อำเภอทุ่งช้าง จังหวัดน่านเนาะ พงษ์ตั้งมั่นนี่ก็ตุ๊เจ้าเหมือนกั๋นเนาะ ตุ๊ปี้หน่อยนะ ตุ๊ปี้หน่อยนี่เปิ้นอยู่วัดป่ายาง เปิ้นดูแลครูบาเนาะ ครูบาไพจิตร แม่หลวงสายฝน จันทร์กุณะ บ้านหนองผาขาว ปี้น้องหลายปิ้งเนาะ แม่เดือนเพ็ญ ทิมหว่างเนาะ ฟังอยู่เนาะเจ้า หนองหานน้ำบ่อหลวงเนาะ แม่เดือนเพ็ญ ยงยุทธ มณีวรรณ ปี้น้องลำปางมาแล้วนะ จากบ่อแฮ้วลำปาง แม่แดงอำพร จากเต็นท์ดอกไม้จอมตอง นวลสิริหินเขียว ก็ฟังอยู่ แม่หลวงสุมา ลังกาพิน ปี้น้องตังป่าหาด ตำบลเมืองจีเนาะ แม่สวรักษ์นะ อันนี้เปิ้นอยู่ปู๊น ไชยปราการเนาะ อยู่ไชยปราการนะ แม่ศรีทรก็ไชยปราการเหมือนกั๋น หนองโบนะ แม่ครูธัญญาจาก กศน. เจียงใหม่นะ โอ้ แม่ครูสายพิณเนาะ อันนี้จังซอประจ๋ำคืนเฮา ฟังอยู่เนาะเจ้าตุ๊ลุงนะ โยมยุพิน หอมอาลา ปี้น้อยนี่ฟังจากบ้านแม่โยก 104 นี่ก็ชัดเจนดีนะ บุญส่งจากลำปาง แม่บุญส่งจากลำปาง ไหว้สา โอ้ ท่านพระอาจารย์สมเพชร ปัญญาโน นะ วัดป่าไผ่บ่อทอง อันนี้ก็ดูแลครูบาตวยเนาะ ขอบคุณนะ ไหว้สานะครับเนาะ บ้านดอยน้อยพัฒนานะฮะ หนองหานสันทราย อันนี้ก็ปู๊นเปิ้นอยู่หนองหานสันทราย แม่สุทัศน์ ดีมูล จากปู๊น แต่บ้านนั้น แสนพรหม ทุ่งปี โอ้ อันนี้แม่บรมมา ปินตา หนองสมณะ ฟังอยู่เนาะเจ้า ปี้น้องหนองสมณะเฮา เจ้าธิการวิชาเนี่ย พระครู เปิ้นก็ฟังอยู่ โอ้ อันนี้ลูกหนานดิบเนาะ ลุงเลิน พรหมมาแบนนะ ลุงเลิน พรหมมาแบน จากป่าเบาะกองงามเนาะ บารมี วังใจชิด อันนี้ก็ฟังอยู่นะ อันนี้ก็ตักกั๋นเอตังหลาย ศรัทธาญาติโยมตังหลาย เอาละ ตักตังหลายเรียบร้อย เปิดสายแล้ว ลูเข้ามาละ โอ้ย เวลาโวยแต๊ เจริญปอน เจริญพันธุ์ โอ้ หลวงพ่อไหว้สาครับ โอ้ อาจารย์เย็นนะ อากาศ หนาวเนี่ย อากาศเย็น อากาศเย็นเนี่ย วันนี้หนักหน่อยนะ จะเรื่อยๆ ไปถึงปีใหม่ เพราะว่าประมาณ 2 เดือนนั่นแหละ โอ้ ไม่ไหวอย่างนี้ก็แย่เหมือนกันนะ ทางโน้น ไหว้สาครับ ครับ ครับ ไหว้สาอาจารย์หลวงพ่อกฤษครับ หลวงพ่อกฤษนี่เปิ้นอยู่พุทธอุทยานปางโม่ปู๊นเนาะ ก็โทรมาให้ก๋ำลังใจ๋ เจริญปอน เจ้า ไหว้สาเจ้า วันนี้ยายน้อยเอา วังพระราชทานวันตี้ 26 มกราคม 2567 เนาะ แต่ยายเอามา ยายหย่อเป๋นกลอนอยู่บทเดียวนะเจ้า ยายเก่งภาษาไทย ยายเก่งก็ยายมีนาว่า วังก็มาอ่านเป๋นสามตอนนะเจ้า ปฏิบัติเพื่อให้พ้นทุกขัง นาวาวังส่งมาให้ประชาชน คงจะได้รับไว้กันทุกคน ห่วงปวงชน ห่วงประชานาวาวัง พุทโธเมนาโถ เป็นที่พึ่ง ก็หมายถึงพุทธะอันประเสริฐ ธัมโมเมนาโถ ก็เป็นเลิศ สังโฆเกิดตามมานาวาวัง กำหนดดูอารมณ์ที่เกิดดับ พร้อมกันกับกำหนดดูรู้ขันธ์ห้า ให้ย้ำๆ ซ้ำๆ จนรู้ว่าขันธ์ทั้งห้าเกิดดับกับจิตใจ ก็ท่องธาตุกรรมฐานทั้งสี่ไว้ พิจารณากายเอาไว้หกขั้นตอน จนกว่าจิตจะยอมรับให้แน่นอน หกขั้นตอนความจริงจากภายใน ขออำนาจพระพุทธ พระธรรม และพระสงฆ์ จงบันดลสัญญาณใจข้าพเจ้า ให้ถึงแก่รัตนะคุ้มเกศเกล้า พุทธเจ้าเป็นที่พึ่งกำจัดภัยได้จริงๆ อันนี้ยายหย่อมาเป็นบทเดียววันเดียวนะเจ้า ไหว้สาเจ้า ปี้น้องตังเมืองฝาง แม่อาย ฟังกั๋นอยู่ ชัยปราการ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันเด้อ ตื่นขึ้นมา ได้ยินไก่ขัน ได้หันตะวัน ได้มีลมหายใจ ได้ไหว้พระฟังธรรมกับตุ๊ลุง แม่สุแก้ว ศิลาพร สิทธิ์เตี้ย บ้านโฮ่งละปูนเด้อเจ้าตุ๊ลุง ฟังทุกเจ๊าทุกแลง จุ๊ต๋นจุ๊องค์เด้อเจ้าตุ๊ลุงเจ้า สาธุ เจ้า สายใต้มานี่เปิ้นฟังกั๋นหลายเด้อตุ๊ลุงเด้อ อนุโมทนา เจ้า กราบไหว้สาเด้อตุ๊ลุง สาธุ สาธุ เจริญปอน เจ้า น้องโบ ชัยปราการเนาะ พระบาทอุดมชัดเจนดีนะเจ้าวันนี้ อ๋อ ชัดเจนดีเนาะ เจ้า อนุโมทนาเด้อ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน ขอยอหัตถาวันตามือไหว้ หลวงพ่อมานิต แม่นแล้วครับ ตั้งแต่ฟังเพลงนะวันเนี้ย สุริยันบุญยศ คนละปางฮ้องเพลงเนาะ ลักขี้มีบาปเลยนะ มาฟังตุ๊ลุงเตศน์ธรรม ถ้าหันเปิ้นมีบ่ดีใค่ได้บ่ หันเปิ้นยากไร้บ่ดีดูแคลน เฮาจงภูมิใจในสิ่งที่เรามี เราจงดีใจในสิ่งที่เราได้เนาะตุ๊ลุงเนาะ ถูกต้องเลยหลวงพ่อ โอ้โห มันเนี่ยมาเข้าอกเข้าใจ๋ เถิงใจ๋ใผมันใหญ่ต้องฝาโลงเนาะ โธ่ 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 บ่ธรรมดาเน่อ เสาร์วันนี้นะ วันพูกญาติโยมตังหลาย หมู่ 9 หมู่ 2 ญาติพี่น้องศรัทธาตี้เคารพนับถือตุ๊ลุงเล็ก วันพูกนี้ 9 โมง รถเตรียมไว้สามคันรถเน่อ โอ้ นะ ประกาศให้เปิ้นนะ เปิ้นมีงานหยังหลวงพ่อ ทำงาน มีงานทำบุญประจ๋ำปี๋ของเปิ้น อ๋อ ตุ๊ลุงเล็กตี้เปิ้นนั้นตุ่มน้ำยานะกะ นั่นน่ะ ตี้เฮาไปอยู่ตวยกั๋นตี้เดินนั่น แก้วนั่นน่ะ เปิ้นเป๋นคนบ้านสันแม่แดงหมู่ 9 อยู่ตุ๊ลุง ประกาศประชาสัมพันธ์บอกบุญเอาอันน่ะ บ่ได้หยังเนาะตุ๊ลุงเนาะ ดีกะ ดีกะ เนี่ย ทำได้แค่นี้ก็ดีใจ๋ละ แต่ถ้าไปหวังอย่างนักเนาะ แม่น ขอให้ทำดีนักที่สุดอยู่แล้วเนาะ ขอบคุณเนอะ ไหว้สา อยู่ดีมีสุข โอ้ ขอบคุณหลวงพ่อเนอะ ครับ สาธุ บุญฮักษา บุญฮักษา ได้ฟังน้ำเลงเสียงป่าของหลวงป้อเนอะ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญเปิ้นนี่ โอ้ วัดเปิ้นงามเนอะ ศรัทธา ปี๋หน้าปี๋ในอาจจะมีแห่โคตาน เอาแถมสายเนาะ เจริญปอน เจ้า กราบไหว้สาครูบาสังฆะ ปะละอยู่ท่าเอาปอน ให้ฟังธรรมะ ท่านพระมาสอน ฟังตุ๊ลุงยองหม่อนใจ๋เสียงทาน เจ้าของสายพิณอยู่บ้านตรงกัน เขาไปติดสาย ตั้งด่านลุงตุ๊ลุงยองมาฮับเจ้า เจ้า สังฆะฟังชัดดีเนอะตุ๊ลุงเนาะ โอ้ ฟังขึ้น บุญยอดลำปางเจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า โอ้ อันเดียวขอมาฝากแก่น้อยได้ก่อเจ้า เอาเลย ค่อยฟังไปก่อนเต๊อะเจ้า ตั๋วข้าจะเล่า อู้เรื่องคนเฒ่าชรา หลานเป๋นห่วงเป๋นลำ บ่ได้อวดฮู้แต๊นา คือหมั่นเข้าวัดเข้าวา อย่าได้รักษาประมาท คือปู่ทำบุญกิ๋นตาน วันศีลวันธรรมอย่าขาด จะไปเมาทำก้าบาป มันจะติดตั๋ว เข้าไปทำบุญเอาไว้เต๊อะ จึงบ่หายไปไหน เอาเป๋นฮ่มโพธิ์ฮ่มไทร หลานเป๋นห่วงเป๋นใยอี่ปู่ เป๋นคนเฒ่าชรา จะไปนักกิ๋นนักอยู่ หลานขอร้องอี่ปู่ จะไปกิ๋นเหล้า เมายา ลูกหลานบ่ใจ้ฮักเฒ่า มากิ๋นมาปา เป๋นเฒ่าแห้งเฒ่ากา เป๋นเฒ่าปลาร้าหมาเห่า รู้ๆ นะ ค่อยต่อนะเจ้านะ เจ้า เจ้า ขอบคุณเจ้า ตุ๊ลุง เปิ้นนี่แล้วไปสอน ได้ละเดี๋ยว เจ้า เจ้า ไหว้สาเจ้า ขอบคุณเจ้า ยินดีนักๆ เน้อ เจริญปอน เจ้า สาธุ นี่เปิ้นเป๋นอันจังซอประจ๋ำคืนนะ แม่สายพิณ แถมสาย เจริญปอน แม่สายพิณเปิ้นม่วนเนาะเจ้า เจ้า ห้อยบ่าตองฟังอยู่นะเจ้า อ๋อ แม่หยังอะ แม่ฟองคำ แม่ทองคำ เจ้า แม่ฟองคำ ติ๊บแก้ว เจ้า เจ้า ฟังตลอดเจ้า สาธุเจ้า ยินดีเน้อเจ้า สาธุ สาธุ เอาเฮ็ดตาอี้ก่อนเนาะ เอาไผบ่าเต้าบ่าแตนก็เอาไว้เตื้อหน้าก็มาโทรแถม เดี๋ยวมันจะล้ำเวลาของอาจ๋ารย์นิคมเนาะ แอมบึดเมื่อแลง 6 โมงเถิง 2 ทุ่มก็มาอยู่เน้อ แต่ว่าเปิ้นออนไลน์ไปตังหลาย หลายดอยนางแก้วปู้น แม่ขจารย์โมเดิร์นเรดิโอนะ กับห้วยตองสักเนาะ แต่ว่าวัดฝายหินนี่ ถ้าว่ามีรายก๋านเปิ้นเข้า อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ก็ลิงก์ไป ถ้าเปิ้นมีเจ้าของรายก๋านแล้วก็บ่เป๋นหยังเนาะ เอาไว้เตื้อหน้ากั๋นต่อไป เอา นำรายก๋านจากลาศรัทธาไปก่อนเน้อ โจคดีมีชัยเหมือนกั๋นจุคนจุตัน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง